ญาติโยมก็ไล่หนีหมด ไล่ออกจากวัดหนีไปไสก็ไป ดีก็ไปดีซะ ขี้ร้ายก็ไปตามอยากขี้ร้ายโลด มาทำท่าคืออะไรวะ ว่ามีเงินมีทอง อันนั้นอันนี้ อาตมาก็ไล่หนีหมด มื้อเช้าก็บ่ได้ไล่อีหลีดอก เว้าให้ฟัง อยากอยู่ผู้เดียวพากันหนีซะไป พระเณรก็ตัดออกหมด น้องนุ่ง เขาเอิ้นว่าลูกศิษย์ลูกหา อาตมาบ่กล้าเอิ้น เพราะว่าเจ้าของบ่พอเป็นอาจารย์ไผ เคยดูแลกันมา 10 ปี 10 กว่าปี เก้าวัด 10 วัดก็บอกว่าขาดกันเด้อบัดนี้ ตัดขาดกันหมด อย่ามาเกี่ยวข้องกันอีก ความคิดสิอยู่แค่ฮั้ว ในฮั้ววัดโนนกุดหล่มเท่านั้น จากนั้นก็สิบ่คิดฮอดผู้ใด บ่ไปเว้านำผู้ใด แล้วแต่ไผสิดีสิชั่ว มันมีความรู้สึกว่า โลกนี่มันคือละคร จริงๆ พระพุทธเจ้าก็บอกว่า โลกมันเป็นโรงละคร เป็นแดนอุบัติการณ์ของบุญและบาป คน